உந்தொழக்கூடுங்குல் பாவை நல்லீர் ஓத நெடும் தடத்துள் உயர்த்தாமரை செங்கழநீர் செங்கழநீர் உயர்த்தாமரை செங்கழநீர் மாதர்கள் வான்முகமும் கண்ணும் முகமும் கண்ணும் எந்தும் திருவல்லவாய் எந்தும் திருவல்லவாய் நாதன் இஞ்ஞாலம் உண்ட நம் பிரான் தன்னை நாடொருமே நாடொருமே ஆழ்வார் திருவடிகளே சரணம் பக்தாமிருதம் விஸ்வஜனானுமோதனம் சர்வார்த்ததம் ஸ்ரீ ஷடகோபவாங்மயம் சஹஸ்ரசாகோபநிஷத் சமாகமம் நமாம்யஹம் திராவிட வேத சாகரம். வேதములు అనేటువంటివి కొంతమందికి మాత్రమే పరిమితమైనవి, దివ్య ప్రబంధములు అనేటువంటివి అందరికీ సంబంధించినవి కనుక అందరూ తరించడానికి వీలైనటువంటి దివ్య ప్రబంధములు భగవన్నామములతో సమానమైనవి. అంటే భగవన్నామాన్ని మంత్రములు అని అంటే మంత్రములకు కొన్ని నియమాలు ఉంటాయి. ఎప్పుడైతే ఒక నామం నామమేది భగవన్నామమే, ఆ భగవన్నామం అనేటువంటిది మంత్రరూపంలో గనక మనం ఉపాసిస్తే అది మంత్రంగా పరిణమిస్తుంది. కానీ అదే మంత్రం ఒక నామంగా అయితే అది కేవలం నామంగా ఉండి సర్వత్రా సర్వకాలములయందు ఉచ్చరించడానికి తగినట్లుగా ఉంటుంది అని అంటారు. కనుకనే మన వాళ్ళు పెద్దలందరూ చెప్పేటప్పుడు ఏదైనా సరే ఒక పద్ధతిని మనం అనుసరిస్తే అది శాస్త్రీయమవుతుంది. పద్ధతి అనంటూ లేకుండా ఒక విశృంఖలమైనటువంటి దీనిలో ఉంటే అది మనకు చాలా సౌలభ్యాన్ని కలుగజేస్తుంది అంటారు. అందుకని చూడండి, కేశవ అనేటువంటి ఒక పదం ఉంటే ఆ కేశవ అనేటువంటిది మంత్రమే నిజానికి, కానీ ఆ కేశవ అనేటువంటి దానిని ఒక క్రమ పద్ధతిలో దానికి ఏదో అంగన్యాస కరణ్యాసాలని ఇవన్నీ కూడా పెట్టి ఆ కేశవ అనేటువంటి నామాన్ని గనక కొన్ని నియమములతో మనం చేసినట్లయితే అది మంత్ర రూపాన్ని సంతరించుకుంటుంది. కాకుండా కేశవ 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 అంటూ మనం 10 సార్లు మామూలుగా ఉచ్చరిస్తే అది భగవన్నామంగా ఉంటుంది. ఆ భగవన్నామంగా ఉన్నప్పుడు దాన్ని ఏ విధంగా ఉచ్చరించినా ఏ పద్ధతిలో చేసినా అందరూ చేసినా దానికి ఎటువంటి లోపం లేదు. అదేవిధంగా దివ్య ప్రబంధం కూడా వేదముల వలె కాక సర్వత్రా అందరూ ఆదరించదగినటువంటిది, అందరూ అధిగమించదగినటువంటిది, అందరూ దాంట్లో ఉండేటువంటి అర్థమును గ్రహించదగినటువంటిదే ఉన్నందువలన దాన్ని వేద సామ్యమును దానికిచ్చి ద్రావిడ వేదము అని దాన్ని వైష్ణవుల్లో వ్యవహరించడం అనేటువంటి ఉంది. అలాంటి ద్రావిడ వేదముగా ఉండేటువంటి ఆ దివ్య ప్రబంధాలలో తిరువాళ్ళమి అనేటువంటి ప్రబంధం నమ్మాళ్వార్లు అనుగ్రహించినటువంటి ఈ ప్రబంధం అత్యుత్తమమైనటువంటి గ్రంథం. ఇది ఛాందోగ్యోపనిషత్ సారంగా పెద్దలు చెప్తారు. ఆ ప్రబంధంలో ఉండేటువంటి 5వ శతకంలోని 9వ దశకాన్ని మనం అనుసంధించుకుంటూ ఉన్నాం. ఈ 9వ దశకంలో నమ్మాళ్వార్లు తాను ఒక నాయికాభావాన్ని పొంది తన చెలికత్తెలతో తనలో ఉండేటువంటి భగవంతునితో కలిగినటువంటి విశ్లేష బాధను చెప్పేటువంటి పాశురములుగా ఉండేటువంటి పాశురాల్లో 7వ పాశురాన్ని అనుసంధానం చేసి ఆ పాశురార్థాన్ని భావిద్దాం. పాదంగల్ మేలణి పూందొళ కూడుంగొల్ పావనల్లీర్ ఓద నెడుంతడత్తుళ్ உயர்தாமரை செங்கழுநீர் மாதர்கள் வான்முகமும் கண்டுமேந்தும் திருவல்லவாள் நாதனின் ஞாலமுண்ட நம்பிரான் தன்னை நாடொருமே. இக்கட சுவாமி நம்மாழ்வார்லு செலிக்கத்தில் தோ அண்டுனாரு, ஓ
சகிலாரா ஓ செல்ல தோழிஹா தோழ்மீர்ஹாள் ஓ செலிகத்தலாரா அனே வாழன் சம்போதிச்சி செலிகத்தலாரா மீரு எலா உன்னாரு அனண்டே மாதர்கள் ஓத நெடுந்தடுத்தல் வான்முகமும் கண்டுமேந்தும் திருவல்லவாள் நாடொரும் பாவை நல்லீர். இக்கட நம்மாழ்வார்லு பாவை நல்லீர் அண்டுனார்னுமாட் பாவை அனைட்டுவன்டி பதானிக்கு அர்த்தமேமிட்டி அனைட்டே ஒக்க சக்கனி ச்திரீ அனைக்கு அர்த்தம் பாவை நல்லீர் ஓ செலிகத்தலாரா அனை செப்துனே இ செலிகத்தில் அலா உன்னாருட்டே கதலக்க மெதலக்க உன்னாருட ஒக்க பொம்மல்லாக உன்னாரு அனு செப்படம் அட்டே வீடு பொம்மல்லாக எந்துக்குன்னாரலா அண்டே இக்க நம்மாழ்வார்ல நாயிக ஈ நம்மாழ்வார் நாயிக அனைட்டுவன்டி ஆவிட திருவள்ளவாரி நகரம்லோ தானு பிரவேசிச்சி சுவாமினி சம்சிலேஷிச்சாலி அனைட்டு கோரிக்கத்தோ உண்டே இந்தகாலம் ஆமென் அடுபெடுத்து வச்சினட்டு வாரு ஈம செப்பேட்டு மாட்டலு வினி ஏமி மாட்டாடகுண்டா அலாக உண்டிப்போயாரட அண்டே இக்கட நம்மாழ்வார் நாயிக தானு படுத்துனட்டு ஆ விசிலேஷ பாதனு வீளக்கு விவரிஞ்சேட்டப்படிக்கி ஆம யொக்க பாதனு வின்னட்டு செலிகத்தலு ஏமி மாட்டாடனேட்டு ஸ்திதிலோ வெள்ளமனி செப்பகுண்டா வெள்ளதோனி செப்பகுண்டா இலாக மெதலக உண்டேட்டப்படிக்கு பாவைநல்லீர் அனு சம்போதிஸ்துனார் நம்மாழ்வார் பாவைநல்லீர் பாதங்கள் மேலனி பூந்தொழ கூடுங்கொல் பாவைநல்லீர் நேனு சுவாமிவாரிக்கு சமர்ப்பிச்சினட்டுவண்டி ஆ பாத பத்மமுல மீத சமர்ப்பிச்சினட்டுவண்டி புஷ்பமுனு எப்படு நா சிரஸ்ஸுனு தரிஸ்தானோ கதா பாதங்கள் மேலனி பூந்தொழக் கூடுங்கொள் ஏ ரோஜு ஆ சுவாமி யொக்க பாதமுனந்து சமர்ப்பிச்சினட்டுவண்டி பூவுனு நா சிரஸ்ஸுனு தரிஸ்தானோ கதா பாதங்கள் மேலனி பாதமுலபை சுவாமிக்கு சமர்ப்பிச்சினட்டுவண்டி பூவுலு ஒக அலங்காரங்கா உன்னாயி அண்டார் கனகனே மனக்கு திருமல ஸ்ரீனிவாசுனி ஸ்தோத்திரம் சேஸ்தூ கூட அண்ணன் அனேட்டுவண்டி வாரு ஆனூபுரார்ப்பித சுஜாத சுகந்தி சுகந்தி புஷ்ப சௌரபிய சௌரபகரவு சமசன்னிவேஷவு சௌமியவு சதானுபவனேபி நவானுபாவியவு ஸ்ரீ வேங்கடேச சரணவு சரணம் பிரபத்தியே அனி சுவாமிவாரிக்கு திருமலலோ உண்டேட்டுவண்டி வேங்கடேஸ்வர சுவாமிவாரிக்கு அர்ச்சனை சேசேடப்படு ஆ அர்ச்சனலோ சமர்ப்பிச்சேட்டுவண்டி புஷ்பாலு ஆனூபுரார்ப்பித சுஜாத சுகந்தி புஷ்பாலு అంటే స్వామివారికి పాదాలకు ఉండేటువంటి అందెల అందెలు ఎంతవరకు మునిగిపోతాయో అందెలు మునిగిపోయేంతవరకు పుష్పాలు వేస్తారట ఆనూపురార్పిత సుజాత సుగంధి పుష్ప సౌరభ్య సౌరభకరవు సమసన్నివేశవు ఆ విధంగా అందమైనటువంటి పుష్పాలను నూపురముల వరకు స్వామివారి అందెల వరకు కాలి అందెల వరకు మునిగిపోయేట్లుగా పుష్పాలు వేసేటప్పటికీ ఆ పాదములలో ఆ పుష్పములలో మునిగిపోయినటువంటి ఆ పాదాలు ఎలా ఉంటాయి అనంటే సమసన్నివేశవు రెండు సమానంగా ఉంటాయి కదా వెంకటేశ్వర స్వామి పాదాలు అవి సమసన్నివేశవు సౌమ్యవు సదానుభవనేపి నవానుభావ్యవు అలాగా పుష్పములతో పూజింపబడినటువంటి ఆ పాద పద్మములను సదానుభవనేపి నిరంతరం అలా సేవిస్తూ ఉన్నప్పటికీ సదానుభావ్యవు ఎల్లప్పుడూ అలాగే సేవిస్తూ ఉంటే కాలం ఆగిపోతే బాగుండు అనిపించేట్లుగా ఉంటుంది. ఇదొక శ్లోకమైతే అన్నన్ అనేటువంటి వారు ఆ పాద పద్మములపై ఉండే పాదములనే పద్మములుగా వర్ణిస్తూ అమ్లానహృష్య దవనీతల కీర్ణ పుష్పవు ఆనందితాఖిల మనోనయనవు తవైతవు శ్రీ వెంకటేశ చరణవు శరణం ప్రభుజ అమ్లానహృష్య దవనీతల కీర్ణ పుష్పవు శ్రీ వెంకటాద్రి శిఖరాభరణాయమానవు అని అంటారు. అంటే వాడిపోనటువంటి పుష్పములు ఎలాగైతే ఉంటాయో ఆ విధంగా నిరంతరం అలా పసపొచ్చగా ఉంటూ ఉండేటువంటి గొప్ప పాదములు ఆ రెండు పాదములు అమ్లానహృష్య దవనీతల కీర్ణ పుష్పవు శ్రీ వెంకటాద్రి శిఖరాభరణాయమానవు. శ్రీ వెంకటాచలము అనేటువంటి ఈ పర్వతానికి ఆభరణము వలె ఉన్నటువంటి రెండు పాదములు అలాంటి శ్రీ వెంకటేశ చరణాలను నేను భావిస్తున్నానంటారు. అంటే భగవంతుని యొక్క పాదారవిందముల యందు మనం సమర్పించేటువంటి పుష్పం ఎంత అందాన్ని ఇస్తుంది అనంటే పుష్పమందమైనటువంటిదా ఆ పాదములు అందమైనటువంటివా అనంటే మన పెద్దలు అంటారు పుష్పము అందమైనది కానీ పుష్పము సమర్పించేటువంటి పాదం ఉన్నదే ఆ పాదము ఈ పుష్పపు అందాన్ని కూడా అతిశయింపజేస్తోంది అని అంటారు. కొంతమంది ఆభరణాలు ధరిస్తే
వాళ్ళకి అందం వస్తుంది అని ఆభరణాలు ధరిస్తారు. కానీ ఆభరణాలు ధరిస్తే వాడికి అందమా లేకపోతే ఆభరణాలకే అందమా అని అంటే, కొంతమంది ఆభరణాలను ధరిస్తే ఆభరణాలకే అందం చేకూరుతుంది అని. కనుక ఎవరైనా అందమైనటువంటి వారు అని అంటే అందం ఎలా ఉండాలి అని అంటే, వాళ్ళు ధరించేటువంటి అలంకారాల వల్ల వారికి అందం రావడం కంటే అలంకారానికి అందం వచ్చేటువంటి అందం కలిగినటువంటి వాళ్ళని గొప్పవాళ్ళు అంటాం. ఇక్కడ కూడా పాదములు గొప్పవా, పాదములపై సమర్పించేటువంటి పుష్పములు గొప్పవా అంటే, పుష్పముల కంటే కూడా పాదములే చాలా గొప్పవి అని ఇక్కడ నమ్మాళ్ళ వాళ్ళు చెప్తూ ఉన్నారు. పాదంగల్ మేలని పూందళ కూడుంగొల్ పావనల్లీర్, ఆ పాదములపైన సమర్పించినటువంటి పుష్పమును మనం ఎప్పుడు పెట్టుకుంటాం అని. ఆ పాదానికి ఉండేటువంటి గొప్పతనం అలాంటిది అని అంటారు. అందుకనే ఇంకొక చోట మనకు అన్నం చెప్తూ, ఆ పాదములు ఎలాంటివి భగవంతుని పాదారవిందములు అని అంటే, లక్ష్మీదేవి నిరంతరం ఆయన్ని ఒత్తడ ఆ పాదములు ఒత్తుతూ ఉంటుంది. ఎట్లా అంటే, సప్రేమ భీతి కమలాకర పల్లవాభ్యాం సంవాహనేపి సపది క్లమమాదధానవు. పాదములు చాలా సుకుమారమైనవి స్వామివి. ఇక లక్ష్మీదేవి పాదాలు ఒత్తుతూ ఉంటుంది. కానీ లక్ష్మీదేవి ఎంత సుకుమారి అంటే, ఆవిడ చాలా సుకుమారం, సప్రేమ భీతి, చాలా సుకుమారంగా ఉండేటువంటి లక్ష్మీదేవి ఆవిడ చాలా సుకుమారంగా ఉంటుంది. ఆవిడ ప్రేమ భీతి అంటే తనకి ప్రేమ ఉంది స్వామి సేవ చేయాలి అని. భీతి ఎందుకు అని అంటే, నా చేతులతో ఆయన పాదాలను పట్టుకుంటే ఎక్కడ పాదాలు కందిపోతాయో అనేటువంటి భయంతో నెమ్మదిగా ఒత్తుతూ ఉంటుంది లక్ష్మీదేవి. కమలాకర పల్లవాభ్యాం సంవాహనేపి సపది క్లమమాదసానం, అంత సుకుమారంగా ఉండేటువంటి లక్ష్మీదేవి చాలా భయంతో ప్రేమతోటి ఆ పాదాలను సంవాహనం చేస్తుంటే, అయినప్పటికీ క్లమమాదసానం, అయినప్పటికీ కూడా అవి కందిపోతాయట ఆ పాదాలు. అంత సుకుమారమైనవి భగవంతుని యొక్క పాదాలు. అలాంటి పాదాలపై మనం వేసేటువంటి పుష్పాలు మరీ కఠినమైనటువంటివి అవుతాయి కదా. కనుకనే పాదాలపైన మనం పుష్పాలు సమర్పించేటప్పుడు చాలా శ్రద్ధగా సమర్పించాలంటారు. చాలామంది అంటారు, నమ్మ ఆండాళమ్మ వారు తూమలరు తూవి తొయుదు అని తన పాశనంలో, తన తిరుప్పావి అయినటువంటి ప్రబంధంలో, తన పాశనంలో ఆ స్వామికి మనం తూమలరు తూవి తొయుదు, చక్కగా మనం శుద్ధమైనటువంటి పుష్పాలని అలా విసిరేస్తే చాలండి అని అంటారు. నిజానికి పాదాల మీద విసిరేస్తే చాలు మన భక్తి తెలియపరచడానికి. భగవంతుడు ఎంత సులభమూర్తి అని అంటే, స్వామి మనం అశ్రద్ధగా ఆయనను తలచుకున్నా, అశ్రద్ధగా ఆయనకు పూజ చేసినా, వీడు శ్రద్ధగానే చేశాడు అని భావించేంత గొప్ప మనస్సు కలిగినవాడు భగవంతుడు. అయినప్పటికీ ఆయన దేహ సౌకుమార్యం చూసినప్పుడు ఆ పాదాల మీద మనం అలా పువ్వులను అలా విసిరేస్తే, పువ్వులకు ఉండేటువంటి కాఠిన్యం వల్ల ఆ భగవంతుని పాదాలు ఎక్కడ కందుతాయో అనేటువంటి భయంతో మనం పూజ చేయాలి శ్రద్ధగా అని పెద్దలు అంటారు. అంటే పూజ చేసేటప్పుడు అలా పాదాల మీద అలా విసిరేయడం కాదండి, నెమ్మదిగా ఆ పాదాలపైన అలా ఉంచాలి అని. పాదంగల్ మేలని, అందుకని ఇక్కడ నమ్మాళ్ళ వాళ్ళు చెప్పడంలో ఆ తిరువల్లవాయ అనేటువంటి దివ్యదేశంలో ఉండేటువంటి ఆ వామనమూర్తి ఎవరైతే ఉన్నారో, ఆ వామనమూర్తి పాదములపై పుష్పమును అని ఒక అలంకారంగా ఉంచాలట. పాదంగల్ మేలని పూందొడ కూడుంగొల్ పావనల్లీర్ ఓద నిడుందడత్తుల్ ఉయర తామరై శంగళునీర్. ఆ పాదములపైన ఉండేటువంటి ఆ పుష్పమును మనం ఎప్పుడు ధరిస్తామో కదా అని చెప్పిన తర్వాత, ఆ తిరువల్లవారి దివ్యదేశం ఎంత గొప్పది అని అంటే, ఓద నెడుంతడత్తుల్, సముద్రము వంటి గొప్ప గొప్ప తటాకములు కలిగి ఉన్నది ఆ తిరువల్లవాయ అనేటువంటి దివ్యదేశం. తిరువల్లవాయ దివ్యదేశాన్ని వర్ణించడంలో భగవంతుడు ఎలాగైతే వీరికి లక్ష్యమో, భగవంతుడు వేంచేసి ఉండేటువంటి ప్రదేశం కూడా అంత లక్ష్యమైనటువంటిది అని అంటారు. ఇప్పుడు భక్తుడైనటువంటి వాడికి కేవలం ఆ భగవంతుడు మాత్రమే లక్ష్యం కాదుట, భగవంతుడు వేంచేసి ఉండేటువంటి ప్రాంతం కూడా లక్ష్యం. కనుక ఆ ప్రాంతంలో తిరువల్లవాయ అనేటువంటి దివ్యదేశంలో ఓద నెడుంతడత్తుల్, చక్కని తటాకములన్నీ కూడా ఉన్నాయి. ఆ తటాకములన్నీ కూడా తామర పుష్పముల చేత, అలాగే ఎర్ర కలువల చేత నిండి ఉన్నాయి. ఆ తటాకములు ఏ విధంగా ఉన్నాయి, నెడుంతడత్తుల్, చాలా పెద్ద పెద్దవి, విశాలమైనవి, సముద్రము వలె గంభీరంగా ఉండేటువంటివి. అలా ఉండేటువంటి పెద్ద పెద్ద తటాకములు, ఆ తటాకాల్లో ఉండేటువంటి తామర పుష్పాలు, అదేవిధంగా ఎర్ర కలువలు ఇవన్నీ కూడా ఉంటే, అక్కడ మాదర్హల్వాన్ ముహము,
అక్కడ ఉండేటువంటి ఆ కలువ పువ్వులు తామర పువ్వులు ఎలాగైతే ఉన్నాయో అలాగే ఆ తిరువల్లవాయుధ విదేశంలో ఉండేటువంటి స్త్రీల యొక్క ముఖాలు కూడా ఉన్నాయి. అంటే తామరల వంటి ముఖములు, ఎర్ర కలువల వంటి ముఖములు కలిగి ఉన్నారు అక్కడ ఉండేటువంటి తిరువల్లవాయుధ విదేశంలో ఉండేటువంటి స్త్రీలు. ఇక్కడ పోలిక చెప్పడంలో ఆ ప్రకృతిని ఆస్వాదించేటువంటి అక్కడ ఉండేటువంటి చేతనులు వీళ్ళంతా కూడా ఎలా ఉన్నారు అని అంటే భగవత్ కైంకర్యమునకు తగిన విధముగా ఉన్నారు వాళ్ళంతా కూడా. మాదర్హల్ వాణ్ ముహముం కండుమేందుం తిరువల్లవాయ్ నాదనిజ్ఞాలముండ నంబిరాంతన్నయ్ నాడురుమే. ఈ దివిదేశంలో వేంచేసి ఉండేటువంటి ఈ తిరువల్లవాయ్ దివిదేశంలో ఉండేటువంటి నంగల్ పిరాన్ జ్ఞాలముండ నంబి, అంటే ఈ సమస్తమైనటువంటి ప్రపంచాన్ని ప్రళయకాలంలో తన కుక్షిలో ఉంచుకొని కాపాడినటువంటి ఏ స్వామి అయితే ఉన్నాడో ఆ స్వామిని నాడురుమే నిరంతరము కూడా సేవించడం అనేటువంటిది మనకు కావలసినటువంటిది కదా, అది నేను ఎప్పుడు చేయగలనో కదా అని ఈ పాశురంలో నమ్మాళ్వారు నాయిక తన చెలికత్తెలతోటి తాను తన యొక్క విరహ బాధను చెప్తూ ఆ స్వామిని నేను ఎప్పుడు సేవిస్తానో కదా, ఎప్పుడు ఆయనను ఆశ్లేషించుకుంటానో కదా అని తాను వాపోతూ ఉన్నది. ఆళ్వార్ దివ్య తిరువడిహళే శరణం. పాదంగల్ మేలని పూంతొళకూడుంగుల్ పావై నల్లీర్ ఓద నెడుం తడతుల్ உயர்த்தாமரை செங்கழு நீர் செங்கழு நீர் உயர்த்தாமரை செங்கழு நீர் மாதர்கள் வான்முகமும் கண்ணும் முகமும் கண்ணும் எந்தும் திருவல்லவாய் எந்தும் திருவல்லவாய் நாதன் இஞ்ஞாலம் உண்ட நம் பிரான் தன்னை நாடொருமே நாடொருமே. ஆழ்வார் திருவடிகளே சரணம்.